చెప్పు మాట్లాడేం కాదు. పసుపు అక్కడ పల్లిలోటు వస్తాయి చికెన్ మసాలా ఒక్కనే పట్టినా అప్పుడు గరం మసాలా నాకు ఫోన్ చేసినావు నేను తగ్గించిన కాదు మళ్ళీ ఫోన్ చేస్తే నేనే ఫోన్ చేస్తాను అన్నావు. ఉప్పు నేనే ఫోన్ చేసి మళ్ళీ రిటర్న్ సరేలే ఆయన పట్టినా అల్లం వెల్లిగడ్డ కావాల్సినంత. గుడ్లు వాళ్ళ గుడ్లు అట్లే తీసుకో. డబ్బరే ఏమవుతానే ఇట్లా మళ్ళీ వచ్చినామా సైడ్కి పెట్టు సైడ్ నీ ఇంట్లో పెట్టు. నూనె నూనె చిన్న తీసుకో నూనె. చట్నీ ఫస్ట్ లోపల పైన పైన పెట్టు మంచిగా పెట్టు కన్ను పెట్టు తర్వాత పైన లోపల పెట్టు ఇంకోసారి పెట్టు పైన పైన కలుపు కోడిని మళ్ళీ మంచిగా పట్టుకు కింద మట్టం ఆపు బాక్స్ రాపు పైకి పైకి అట్లా కొంచెం అందులో పెట్టు అందులో పెట్టు ఆపేసాయి ఆపు. అది నువ్వు ఈసారి తిప్పకు. అదే డైరెక్ట్ గొంతులో రావాలి కదా గొంతులోకి వెళ్ళి రాదు. గొంతు కాడికి రావాలన్నా దానిలాగా పెట్టు తిప్పు ఆపరా పట్టుకోరా ఆపరా మంట మీద పెడితే కింది దాంట్లో పెట్టు నేను కింది దాంట్లో పెట్టు
అది దాదా